हेलो अंडी नमस्ते वेलकम बैक टू मै चैनल मी तो मी सरोजिनी कृष्ण गाइस मन सब्सक्राइबर्स चाला मंदी वीडियोस किंद अयिते कमेंट्स चेस्तुन्नारु लाइक इप्पुडु सॉफ्टवेयर इंडस्ट्री लो ये कोर्स की एक्कुव डिमांड उंदी लेदु अंटे माकु सॉफ्टवेयर साइड जॉब चेयालन्न ओक ड्रीम अयिते उंदी सो ये कोर्स नेर्चुकुंटे त्वरगा सॉफ्टवेयर साइड जॉब्स वस्तायी लेदु अंटे माकु एक्कुव सैलरीस तो सॉफ्टवेयर साइड जॉब चेयालन्न ओक ड्रीम अयिते उंदी सो ये कोर्स नेर्चुकोवालो सजेशन चेयंडि अक्का अनि चेप्पेसि इलाग डिफरेंट कमेंट्स अयिते चूस्तुन्नानु गाइस सो अलांटि वाळ्ळंदरिकी ई वीडियो सोल्यूशन लाइते उंडबोतुंदी सो ई वीडियो लो नेनु क्लियर कट गा अयिते एक्सप्लेन चेस्तानु असलु ए कोर्स की एक्कुव डिमांड उंदी ए कोर्स नेर्चुकुंटे त्वरगा सॉफ्टवेयर साइड जॉब वस्तदी एंत सैलरीस एक्सपेक्ट चेयोच्चु मोर ओवर असलु ई डिमांड उन्न कोर्स ए प्लेटफॉर्म लो नेर्चुकुंटे अडवांटेजेस उन्नायी अनि चेप्पेसि नेनु क्लियर डीटेल्स अयिते इव्वबोतुन्नानु सो वीडियो अयिते स्किप चेयकुंडा चूडंडि गाइस सो इंक डीटेल्स लोकि वेल्ले मुंदु चैनल एवरैना फस्ट टाइम वाच चेस्तुन्नट्लयिते न्यू सब्सक्राइबर अनि कमेंट चेयंडि सो दट नेनु मीतो इंटराक्ट अवडानिकि वील उंटदि सो गाइस इप्पुडु सॉफ्टवेयर इंडस्ट्री लो उन्न वन आफ् द ट्रेंड कोर्स एंटे फुल स्टाक डेवलपमेंट की माटा सो ही फुल स्टाक डेवलपर्स की मार्केट लो चाला डिमांड आई था उन्दी ईवन हॉटेस्ट कैरियर ऑप्शन ला गोड़ा चेप्तुन्नारु आईटी इंडस्ट्री लो इपड़ु अंड नेन ही फील्ड लो उन्नान काबट्टे सो इदु कूडा नेन मीकु चाला क्लियर कट इनफॉर्मेशन आई था इस्तुन्नानु ईवन मनु एंबिशन बॉक्स लो एनालिसिस चूसुकुन्ना सरे मनकि एवरेज फुल स्टाक डेवलपर की वच्चे सैलरी 6.5 लाख पर एनम नुंडि अयिते स्टार्ट अवुतदी ईवन अप टू मनकि 17 लाख पर एनम वरकु वेल्ले अवकाशम उंदी माटा सो दीनि बट्टि चूसुकुंटे नार्मल जॉब रोल्स कंटे मनकि फुल स्टाक डेवलपर की चाला एक्कुव सैलरीस इच्ची मरी कंपनीस आफर चेयडम जरुगुतदी सो इटुवंटि डिमांड उन्न कोर्स मनं अब्सोल्युटली राइट प्लेटफॉर्म नैते चूस चेसुकोवाली सो दट अप्पुडे मनं कैरियर लो त्वरगा सेटिल अय्ये अवकाशं उंदी सो इंका राइट प्लेटफॉर्म वच्चेसि ऑडिन स्कूल अंडी सो ऑडिन स्कूल वाळ्ळु फुल स्टाक डेवलपमेंट बूट कैंप अनेदी कंडक्ट चेस्तुन्नारु सो दींट्लो उन्न अडवांटेजेस एंटंटे मनकि 6 मंथ्स पाटु रिगरस गा ई फुल स्टाक डेवलपमेंट कोर्स अनेदी मनकि ट्रैनिंग प्रोवाइड चेस्तारु ऑनलाइन लो मनं एक्कडिकि वेळ्ळाल्सिन अवसरं लेदु हैप्पीगा इंट्लो उंडि मनं ई कोर्स अनेदी नेर्चुकोवच्चु अंड दि बेस्ट अडवांटेज एंटि अंटे ई प्लेटफॉर्म लो मनकि 360 डिग्रीस प्लेसमेंट असिस्टेंस अनेदी प्रोवाइड चेस्तारु अंटे मीकु कोर्स नेर्पिंचडमे कादु ओक जॉब कि तेच्चुकोवडानिकि कावाल्सिन स्किल्स जॉब की संबंधी सपोर्ट प्लेसमेंट असिस्टेंस प्रोवाइड जरूरत सो इंक बूट कैंप हाइलाइट्स मन की लाइव वीकेंड क्लासेस अंड मन की प्रोजेक्ट बेस्ड लर्निंग अंड इंडस्ट्री एक्सपर्ट्स एवरैते रियल टाइम लो फुल स्टैक डेवलपर्स कैसारो अटुवंटि वाल चेत इंटराक्षन अंड मेंटरिंग अनेदि अंड दीन तो 360 डिग्रीस प्लेसमेंट असिस्टेंस प्रोवाइड लाइक ओक रेज्यूमे एलागा बिल्ड चेसुकोवाली अंटे बिहेवियरल वर्कशॉप्स कंडक्ट चेयडम गानी मॉक इंटरव्यूस कंडक्ट चेयडम गानी सो इलांटि करियर सर्विसेस कूडा मीकु प्रोवाइड चेयडम जरुगुतदि सो मोर ओवर ऑडियंस स्कूल वाळ्ळु 250 प्लस हायरिंग पार्टनर्स अंटे डिफरेंट कंपनीस इक्कड नेनु मीकु स्क्रीन मीद कूडा चूपिस्तुन्नानु मेजर कंपनीस तो टाई अप अय्यि उन्नारु स्टूडेंट सक्सेस स्टोरीस अयिते चूडोच्चु नेनु मीकु स्क्रीन मीद अयिते हाइलाइट चेस्तुन्नानु लाइक एवरैते ऑडियंस स्कूल द्वारा सक्सेसफुल गा कोर्स नेर्चुकोनि डिफरेंट कंपनीस लो ई रोजु वाळ्ळ करियर स्टार्ट चेसारो अटुवंटि वाळ्ळ अंदरि सक्सेस స్టోరీస్ గాని టెస్టిమోనియల్స్ గాని మనం వీళ్ళ అఫీషియల్ వెబ్సైట్ లో అయితే చూడొచ్చు సో ఇంక ఈ ఫుల్ స్టాక్ డెవలప్మెంట్ బూట్ క్యాంప్ కి ఎవరు ఎన్రోల్ చేసుకోవచ్చు అంటే ఎవరైతే కెరీర్ లాంచ్ చేద్దాం అనుకుంటున్నారు లైక్ ఎనీ గ్రాడ్యుయేట్స్ వాళ్ళు ఎన్రోల్ చేసుకోవచ్చు అండి ఫైనల్ ఇయర్ స్టూడెంట్స్ కూడా అబ్సల్యూట్లీ ఎలిజిబుల్ హ్యాపీగా ఎన్రోల్ చేసుకోవచ్చు బట్ మీ దగ్గర నుండి ఏంటి అంటే బేసిక్ కోడింగ్ నాలెడ్జ్ అనేది ఎక్స్పెక్ట్ చేస్తున్నారు అన్నమాట సో ఇక్కడ కోడింగ్ నాలెడ్జ్ అన్నాను కదా అని చెప్పేసి మీరు అస్సలు భయపడక్కర్లేదు సో బేసిక్ నాలెడ్జ్ ఉంటే సరిపోతుంది అండ్ ఎవరైతే కెరీర్ అప్గ్రేడ్ చేసుకోవాలనుకుంటున్నారు ఎక్కువ సాలరీస్ తో ఈ ఫుల్ స్టాక్ డెవలపర్ రోల్స్ తెచ్చుకోవాలనుకుంటున్నారు సో అటువంటి వాళ్ళు కూడా ఎన్రోల్ చేసుకోవచ్చు ఎవరైతే కెరీర్ చేంజ్ అవుదాం అనుకుంటున్నారు లైక్ వర్కింగ్ ప్రొఫెషనల్స్ ఆల్రెడీ వేరే ఫీల్డ్ లో జాబ్ చేస్తూ ఈ డిమాండ్ ఉన్న ఫుల్ స్టాక్ డెవలపర్ రోల్స్ కి కెరీర్ చేంజ్ అవ్వాలనుకుంటున్నారు సో అటువంటి వాళ్ళు కూడా ఎన్రోల్ చేసుకోవచ్చు ఇంకా ఎవరైతే కెరీర్ రీలాంచ్ చేద్దాం అనుకుంటున్నారు కెరీర్ బ్రేక్ తర్వాత కెరీర్ గ్యాప్ తర్వాత మళ్ళీ కెరీర్ రీస్టార్ట్ చేద్దాము అనుకునే వాళ్ళు కూడా ఈ బూట్ క్యాంప్ కి ఎన్రోల్ చేసుకోవచ్చు అన్నమాట నెక్స్ట్ ఇంకి ఫుల్ స్టాక్ డెవలప్మెంట్ బూట్ క్యాంప్ ఫీ స్ట్రక్చర్ వచ్చేసి నేను మీకు స్క్రీన్ మీద కూడా చూపిస్తున్నాను 80,000 ప్లస్ జీఎస్టీ అయితే పే చేయాల్సింది ఉంటుంది సో ఏదైతే మీరు పే చేస్తున్నారో దానికి 10-day రిఫండ్ పాలసీ కూడా అప్లికేబుల్ ఉంటుంది అండ్ ఇక్కడ మనకి ఆడియన్స్ స్కూల్ వాళ్ళు ఇచ్చే బంపర్ ఆఫర్ ఏంటి అంటే స్కాలర్షిప్ అమౌంట్ అప్ టు 30,000 వరకు ఇచ్చే అవకాశం ఉంది అన్నమాట సో మీకు స్కాలర్షిప్ కావాలి అంటే దానికి సంబంధించిన అడ్మిషన్ టెస్ట్ అయితే రాయాల్సింది ఉంటుంది సో ఆ టెస్ట్ లో కనుక మీరు క్లియర్ చేసిన దాన్ని బట్టి లేదు అంటే వచ్చిన స్కోర్ ను బట్టి మీకు ఎంత స్కాలర్షిప్ అమౌంట్ గ్రాంట్ అవుతుంది అనేది వాళ్ళు ఇన్ఫార్మ్ చేయడం జరుగుతుంది సో వన్స్ మీరు రిమైనింగ్ అమౌంట్ పే చేసేసిన తర్వాత ఈ రిమైనింగ్ అమౌంట్ పే చేయడానికి కూడా మీకు ఈఎంఐ ఆప్షన్ ఫ్లెక్సిబిలిటీ అయితే ఉంది సో హ్యాపీగా మీరు 3 మంత్స్ 6 మంత్స్ 9 మంత్స్ 12 మంత్స్ సో ఇలాగ ఈఎంఐస్ అయితే కన్వర్ట్ చేసుకోవచ్చు సో వన్స్ రిమైనింగ్ అమౌంట్ పే చేసేసిన తర్వాత
సో మీ బూట్ క్యాంప్ అయితే స్టార్ట్ అయిపోతుందన్నమాట సో ఇంకి ఫుల్ స్టాక్ డెవలప్మెంట్ బూట్ క్యాంప్ అప్కమింగ్ బ్యాచ్ వచ్చేసి మనకి 12th నవంబర్ నుండి అయితే స్టార్ట్ అవుతుంది సో త్వరగా అయితే ఎన్రోల్ చేసుకోండి గైస్ ఎవరైతే ఇంట్రెస్టెడ్ ఉన్నారో సో లింక్ అయితే నేను డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను సో ఆ లింక్ మీద క్లిక్ చేసిన వెంటనే మీకు ఇలాగ సింపుల్ గా అప్లికేషన్ ఫామ్ అనేది ఓపెన్ అవుతుంది సో మీ డీటెయిల్స్ అన్ని ఫిల్ చేసి సబ్మిట్ చేసేసేయండి వెరీ బేసిక్ డీటెయిల్స్ అయితే అడుగుతున్నారు ఒకవేళ మీకు స్కాలర్షిప్ అమౌంట్ కావాలి అంటే అడ్మిషన్ టెస్ట్ అనేది రాయండి సో అడ్మిషన్ టెస్ట్ రాసి మిగిలిన అమౌంట్ పే చేసి ఆ పే చేయాల్సిన అమౌంట్ చెప్పాను కదా ఈఎంఐ ఆప్షన్ ఫ్లెక్సిబిలిటీ అయితే ఉంది సో వన్స్ ఇంకా రిమైనింగ్ అమౌంట్ పే చేసిన తర్వాత ఈ ఫుల్ స్టాక్ డెవలప్మెంట్ బూట్ క్యాంప్ జర్నీ అయితే స్టార్ట్ చేసేసేయచ్చు అన్నమాట చాలా మందికి ఇంకొక డౌట్ అయితే వస్తుంది ఇంత అమౌంట్ ఈ బూట్ క్యాంప్ మీద ఇన్వెస్ట్ చేయడం వర్దీయా కాదా అని చెప్పేసి సో అబ్సల్యూట్లీ వర్దీ గైస్ నేను సాఫ్ట్వేర్ ఇండస్ట్రీలో 10 ఇయర్స్ గా అయితే వర్క్ చేస్తున్నాను సో నాకు తెలుసు ఇప్పుడు సాఫ్ట్వేర్ ఫీల్డ్ లో ఎంత డిమాండ్ ఉందో ఈ ఫుల్ స్టాక్ డెవలపర్స్ కి సో హాటెస్ట్ కెరియర్ ఆప్షన్ అండి ఐటీ ఇండస్ట్రీలో ఈవెన్ మీరు చాలా ఎక్కువ సాలరీస్ కూడా తెచ్చుకోవడానికి అవకాశం ఉంది ఈ ఫీల్డ్ లో అండ్ కంపెనీస్ కూడా అదే విధంగా చాలా ఎక్కువ సాలరీస్ అయితే ఆఫర్ చేస్తున్నాయి సో మీరు ఇన్వెస్ట్ చేసే అమౌంట్ అబ్సల్యూట్లీ మీరు కెరియర్ లో సెటిల్ అవడానికి యూస్ఫుల్ గా అయితే ఉంటది సో హోప్ ఈ వీడియో మీ డౌట్స్ క్లియర్ చేశాయని అనుకుంటున్నాను ఒకవేళ స్టిల్ ఇంకా ఏమైనా డౌట్స్ గానీ క్వైరీస్ గానీ ఉంటే కామెంట్ సెక్షన్ లో అయితే అడగండి సో విషింగ్ యూ ఆల్ ద బెస్ట్ గైస్ సో మంచి డెసిషన్ తో పాటు రైట్ ప్లాట్ఫామ్ ని కూడా చూస్ చేసుకోండి అప్పుడే మీరు కెరియర్ లో సెటిల్ అవడానికి చాలా బెనిఫిట్ అయితే ఉంటది సో మరికొన్ని మంచి ఇన్ఫర్మేటివ్ వీడియోస్ తో మీ ముందుకు వస్తా అంతవరకు స్టే హోమ్ స్టే సేఫ్ స్టే హెల్దీ బై హ్యావ్ ఎ నైస్ డే